హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను ఒక సింపుల్ అండ్ హెల్దీ రెసిపీ చేయబోతున్నాను. అదేంటంటే ఇమ్యూనిటీ బూస్టర్ డ్రింక్. ప్రజెంట్ డేస్లో ప్రపంచం అంతా కరోనాని అరికట్టడానికి చాలా పోరాడుతుంది. సో మన డాక్టర్స్, గవర్నమెంట్ చెప్పే టిప్స్ ఫాలో అవుతూ మన ఇమ్యూనిటీ పవర్ని పెంచుకోవడానికి మనం ట్రై చేయాలి. మనకి ఇమ్యూనిటీ పవర్ ఎక్కువగా ఉంటే మనకి ఎలాంటి వైరస్లు దరిచేరకుండా ఉంటుంది. ఈ ఇమ్యూనిటీ బూస్టర్ డ్రింక్ తయారు చేసుకోవడానికి స్టవ్ మీద ఒక చిన్న గిన్నె పెట్టుకొని అందులో పాలు పోసుకొని వేడి చేసుకోవాలి. ఒక 2 మినిట్స్ వేడి చేసుకున్నాక పసుపు వేసుకోవాలి. పసుపు వల్ల మనకి చాలా ఉపయోగాలు ఉన్నాయి, అందరికీ తెలిసిందే. పసుపుని మనం రోజు కర్రీస్లో వాడడం వలన రక్తం శుద్ధి అవుతుంది. కాసేపు మరిగాక కొంచెం పెప్పర్ పౌడర్ అలాగే దాల్చిన చెక్క వేసుకొని మరిగించుకోవాలి. మిరియాల్లో పిండి పదార్థాలు, మాంసకృత్తులు, పీచు, కాల్షియం, ఫాస్ఫరస్ లాంటి చాలా మూలకాలు ఉంటాయి. ఇవి మిరియాలు కేవలం జలుబు, దగ్గుకు మాత్రమే కాకుండా జీర్ణక్రియ చురుగ్గా సాగేందుకు హెల్ప్ చేస్తాయి. దాల్చిన చెక్కలో పాలీఫినాల్స్ అనబడే ప్రత్యేకమైన యాంటీ ఆక్సిడెంట్లు ఉండడం వలన రోగనిరోధక శక్తి పెరుగుతుంది. అలాగే ఈ దాల్చిన చెక్కని మనం ఈ విధంగా పాలలో మరిగించి తీసుకోవడం వలన దగ్గు, జలుబు అలాంటివి త్వరగా తగ్గిపోతాయి. ఆ తర్వాత షుగర్ ఆర్ తేనె వేసి మరిగించుకోవాలి ఈ పాలని. ఈ విధంగా పాలల్లో పసుపు, మిరియాల పౌడర్ వేసుకొని మరిగించుకొని రాత్రి పడుకునే ముందు తాగడం వలన మనకి ఉన్న దగ్గు, జలుబు అలాంటివి తగ్గిపోతాయి. ఇక పాలు మరిగాయి కదా, ఇక ఈ పాలని మనము ఒక గ్లాసులోకి వడపోసుకుంటే సరిపోతుంది. ఇమ్యూనిటీ బూస్టర్ డ్రింక్ రెడీ అయిపోయినట్లే. మీరు కూడా రోజు తాగడానికి ట్రై చేస్తారు కదా.